ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޕެޓިޝަން ކޮމިޓީގެ 2021 ވަނަ އަހަރުގެ ހަތަރުވަނަ ބައްދަލުވުމަށް ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑުމެން މި ކޮމިޓީއަށް ހާޒިރުވެ މި ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުންނަކީ މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު އިބްރާހިމް ނަސީރު، އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝިފާ، ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝަރީފް، ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަހީމް ޢަބްދުލް ޙަކީމް، އަދި ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް މުޣްނީ، ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ޤާސިމް. މިއަދު މި ކޮމިޓީގަ މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފައިވަނީ، ކުލި ކޮންޓްރޯލް ކުރުމަށް ގޮވާލާ ހުށަހަޅާފައިވާ ޕެޓިޝަނާ ބެހޭ ގޮތުން، އަޅުގަނޑުމެން މީގެ ކުރިން ކުރެވެމުން ދިޔަ މަޝްވަރާގެ މަތިން ބެންކް އޮފް މޯލްޑިވްސްގެ ބޭފުޅުންނާ ބައްދަލު ކުރުން. އެހެންވީމަ އަޅުގަނޑު އިދާރީ މޭޒުގަ ދަންނަވަން ބެންކް އޮފް މޯލްޑިވްސް ވަޑައިގެން ތިއްބެވި ބޭފުޅުން ކޮމިޓީއަށް ހާޒިރު. ކުރިން ވެސް ދެންނެވި ފަދައިން، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ބައްދަލުވުމަކީ، އަޅުގަނޑުމެންގެ މި ޕެޓިޝަން ކޮމިޓީއަށް ލިބިފައިވާ ޕެޓިޝަނަކާ ބެހޭ ގޮތުން ބެންކް އޮފް މޯލްޑިވްސްގެ ބޭފުޅުންގެ ފަރާތުން އޮޅުން ފިލުވާލަން ޖެހޭ ބައެއް މައުލޫމާތު ހުރުމާއެއްކޮށް، ތިބޭފުޅުންނަށް ދަންނަވާލީ. މިވަގުތު އަޅުގަނޑު މި ކޮމިޓީގަ މި ތިއްބެވީ ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަލްފާޟިލް މޫސާ ނިމާލް، އެ ޑިރެކްޓަރ އޮފް ރީޓެއިލް އެންޑް އެސްއެމްއީ ބޭންކިންގެ ހިދުމަތް ދެއްވާ ފަރާތް ބެންކުން. އަލްފާޟިލާ ރަޝްފާ ޖައުފަރު، ކްރެޑިޓް ޑިޕާޓްމަންޓް. އަޅުގަނޑު ދެބޭފުޅުންނަށް ވެސް ކޮމިޓީގެ އެންމެހާ އިއްޒަތްތެރި މެމްބަރުންގެ ނަމުގަ އަދި އަޅުގަނޑުގެ ނަމުގަ މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނަށް މި ކޮމިޓީއަށް ލިބިފާ މިއޮތް ޕެޓިޝަނަކީ، ރާއްޖޭގަ ބޯހިޔާވަހިކަން ދޭ ފަރާތުން ހާއްސަކޮށް މާލޭގަ 63% އުޅެމުން މިދަނީ ކުލި ދައްކައިގެން ކުލި ކޮޓަރީގަ ނުވަތަ ކުލި ދައްކައިގެން އޭގެ އެޕާޓްމަންޓްތަކުގަ. އަޅުގަނޑުމެން މި ކޮމިޓީއަށް ލިބިފައިވާ ޝަކުވާތަކަކީ، އެބޭފުޅުންނަށް އެ ކުލި ދައްކައިގެން ނުވަތަ ބޮޑު ކުލި ދައްކައިގެން އުޅެވޭ ވަރަށްވުރެ މި ކުލިތައް ބޮޑުވަމުންދާ އެއް މައްސަލަ އެއްކަމަކީ. ސަބަބެއްކަމަށް މި އަޅުގަނޑުމެންނަށް ލިބިފައި ހުރި ބައެއް މައުލޫމާތުތަކަށް ބަލާއިރުގަ، އެ ގެދޮރެއް ހެދުމަށްޓަކާ ނަގަން ޖެހޭ ލޯނެއް ނުވަތަ ލޯނު ނަގައިގެން ބޮޑު އަގުގަ އެއަށް އިންޓްރެސްޓް ދައްކައިގެން ތިބެން ޖެހުމޭ، އެ ފަރާތްތަކުން ގެދޮރު ކުއްޔަށް ދިނުމުގަ ބޮޑު ކުއްޔަށް ތަންތަން ދެނީ. އެހެންވީމަ އަޅުގަނޑު މި ކޮމިޓީގެ ފަރާތުން އިއްޒަތްތެރި މެމްބަރުންގެ އެދުމާ އެއްކޮށް ނިންމެވީ އަޅުގަނޑުމެން މައުލޫމާތު އޮޅުން ފިލުވަންވީ ފުރަތަމަ ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުންނޭ. އެހެންވީމަ އަޅުގަނޑު މިވަގުތު މި ހަމަ ފްލޯ ހުޅުވާލަން. ފްލޯ ހުޅުވާލުމުގެ ކުރިން ބެންކް އޮފް މޯލްޑިވްސުން މި ގެންގުޅުއްވާ އުސޫލުތައް ކްރެޑިޓް ޑިޕާޓްމަންޓާ އަދި އެސްއެމްއީގެ ފަރާތުން ގެންގުޅުއްވާ ބައެއް މައުލޫމާތު އަޅުގަނޑުމެން ކޮމިޓީއަށް ހިއްސާކޮށްދިނުމަށް އެދި އަޅުގަނޑު ދަންނަވަން ކޮންމެސް އެއް ބޭފުޅަކު. މި ގެދޮރު މި އިމާރާތް ކުރަން މި ދޫކުރާ ލޯނު އަދި ރިއަލް އެސްޓޭޓް ލޯނު ބޮޑަށް މި ރެންޓާ ކުއްޔަށް އެ އިންކަމްއެއް ގޮތަށް ޓައިކޮށްފަ ރިޕޭމަންޓް މި އިންނަނީ. އިނގޭތޯ؟ ދެން އެ ދެ ޕްރޮޑަކްޓެއް މި އުޅެނީ. އެކައްޗަކީ ހޯމް ކޮންސްޓްރަކްޝަން ލޯން. އެ ހޯމް ކޮންސްޓްރަކްޝަން ލޯނަކީ އަމިއްލަ އެ އިމާރާތެއް ހަދަން އެ ދޫކުރާ ލޯނު. ދެން އަނެކައްޗަކީ ރިއަލް އެސްޓޭޓް ލޯން. އެ ދެން ތަންކޮޅެއް ބޮޑެތި ޕްރޮޖެކްޓްސް ރިއަލް އެސްޓޭޓް ލޯނަކީ. ދެން އިންޓްރެސްޓް ރޭޓް މި އުޅެނީ އެ 10%އާ 11%އާ. އޯކޭތަ؟ މި ހޯމް ކޮންސްޓްރަކްޝަން ލޯން. އިންޓްރެސްޓް ރޭޓް އަނެއް 10 ޕަސެންޓަށް، 11 ޕަސެންޓަށް. ދެން އެ އިންޓްރެސްޓް ރޭޓު މި ކަނޑައެޅިގެން މި ދަނީ އެލާ އިކުއިޓީއެއްގެ ނިސްބަތުން. މިސާލަކަށް ހޯމް ކޮންސްޓްރަކްޝަން ލޯނަކަށް އެ 50 ޕަސެންޓް އިކުއިޓީ، 50 ޕަސެންޓް ލޯން ވެއްޖެ 10 ޕަސެންޓް، އެ 20 ޕަސެންޓް އިކުއިޓީ ވެއްޖެޔާމުން 10.5 ޕަސެންޓް އިންޓްރެސްޓް ރޭޓަކީ. ދެން އެ ރިއަލް އެސްޓޭޓް ލޯން ވެއްޖާ މި 10.5 ޕަސެންޓް، އެ 30 ޕަސެންޓް އިކުއިޓީ. ދެން މި 50 ޕަސެންޓް، ސޮރީ، 30 ޕަސެންޓް އިކުއިޓީ ވެއްޖެޔާ 11 ޕަސެންޓް، ދެން 50 ޕަސެންޓް އިކުއިޓީ ވެއްޖެޔާ 10.5 ޕަސެންޓް. އިނގޭތޯ؟ ދެން 15 އަހަރަށް މި ލޯނު މި ދޫކުރަނީ. ދެން 15 އަހަރަށް ލޯނު ދޫކުރަނީ އެ ހަމަ އެ ތަން ރަހުނު ގޮތުގަ ބަހައްޓާފަ. ދެން މި ޕްރޮޖެކްޓްތައް ޚާއްޞަކޮށް މާލޭގަ ހަމަ މީގަ ގިނަވާނީ އެ އެސްޓިމޭޓެޑް ރެންޓަލް އިންކަމްއަކަށް ބޭސްކޮށްފަ އެ ރިޕޭމަންޓް ކެޕޭސިޓީ ކަލްކިއުލޭޓް ކުރެވިގެން ދޫކޮށްފަ ހުރި ލޯންސް އަސްލު. އެ ދެން ޕޯޓްފޯލިއޯ ވިސްނާލައިފި. މި ކޮންސްޓްރަކްޝަން ސައިޑުން ވެއްޖެއްޔާމު މިހާރު އަސްލު އަޅުމެންގެ ޕޯޓްފޯލިއޯ ފުދޭވަރަކަށް ބޮޑުވާނެ. މި މުޅިއަކު މި ކޮންސްޓްރަކްޝަން ސެކްޓަރއަށް އެބައިން އަޅުމެން ފަރާތުން އޯވަ 5 ބިލިއަން ދޫކުރެވިފަ. އޭގެ ތެރެއިން ރެންޓަލްއަށް އަޅުވާފަ ދެވިފަ ހުރި ލޯންސްތައް އެބަވޭ 3.5 ބިލިއަން. އެއީ މާލޭގެ، މި މާލެ ރީޖަންގެ މި އިންނަ ރެންޓަލްއާ އަޅުވާފަ ދެން. އެއީ ދެވިފަ ހުންނާނީ އަނެއް ލޯންގެ މުއްދަތުތޯ ތި ވިދާޅުވީ؟ މިވަގުތު މިހާރު އައުޓްސްޓޭންޑިން ޓޯޓަލް 12. ހަމަ މި ލޯންތައް ދޫކުރަން ފެށީ 2012 ގަސްތުގަ އިމާރާތް ކުރާ ލޯންތައް. އެހެންވެ މި އެ ރެންޓް، މާލޭގެ ރެންޓް، މާލެ ރީޖަންގެ ރެންޓާ އަޅުވާފަ މި އިންނަ ބައި ފުދޭވަރަކަށް ބޮޑު. ދެން މި ދޭތެރެއިން ކޮވިޑް ތެރޭގަ ވެސް މި ރެންޓަލްއަށް އައި ބަދަލުތަކުން ފުދޭވަރެއްގެ ލުއިތަކެއް ދެވިފަ ހުންނާނީ. މުޅިއަކު 9 މަސް އަނެއް މޮރެޓޯރިއަމް ޓޯޓަލް ދެވިފަ. ދެން މިހާރު މި އަދި ކުޑަ ރިޕޭމަންޓަކުން ފަށާ ގޮތަށް. އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތަކަށް ފުރުސަތު ހުޅުވާލަން. ފުރަތަމަ އިއްޒަތްތެރި މެމްބަރު މުޣްނީ އަޅުން ފުރުސަތު ހުޅުވާލަން. ޝުކުރިއްޔާ މުޤައްރިރު. އާދެ، އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތަކީ މާލޭގެ ދިރިއުޅޭ، ކުއްޔަށް ދިރިއުޅޭ ގިނަ ރައްޔިތުންތަކެއް ހުށަހަޅާފައި ޕެޓިޝަނެއް ދިރާސާ ކުރުމުގެ މަސައްކަތް. އެ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެންނަށް ފަށައިގަންނަ ފުރަތަމަ ބެންކް އޮފް މޯލްޑިވްސްއާ އެއްކޮށް އަޅުގަނޑުމެން މަޝްވަރާ މި ކުރަން ޖެހުނީ. އެ މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންގެ ޝަކުވާއަކަށް ވެފަ މި އޮންނަނީ، އެ ހައުސް އޯނަރުން މި ބުނަނީ ކުލި ކޮންޓްރޯލް ކުރެވޭކަށް ނެތޭ، ދަށްކުރެވޭކަށް ނެތޭ، ތިމަންނަމެން ލޯނު ނަގައިގެން ހަދާ ހުންނަ ތަންތަން. އެ ލޯނު މި އިންނަނީ އެ ބެންކް އޮފް މޯލްޑިވްސުން އިންނަ ވަކި ރޭންޖެއްގެ ތެރޭގަ އިންނާތީވެ، އެ ލޯނު ދައްކަން ޖެހޭ މުއްދަތުގަ ދެއްކުމުގަ މިވަރަށް ކުއްޔަށް ދީގެނޭ މި ދެއްކެން މި އަންނަނީ. އެހެންވީމަ އެއީ މި ދިމާވާ މައްސަލައެކޭ. ދެން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ދުނިޔޭގެ އެއްވެސް ބެންކަކުން ނުދޭ ވަރުގެ ލުއިތަކެއް މި ކޮވިޑާ ގުޅިގެން ބެންކް އޮފް މޯލްޑިވްސުން ދިން ކަމަށް އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު މައުލޫމާތުތައް ލިބިފަ ހުރީ. އެއީ ހަމަ އެކަމަށްޓަކާ ހަމަ ބެންކް އޮފް މޯލްޑިވްސް ހަމަ ދިވެހި ރައްޔިތުންނަށް ދިން ހިދުމަތަށް ހަމަ އަޅުގަނޑު ހަމަ ޝުކުރުވެސް އަދާކުރަން. އެކަމަކު އަޅުގަނޑުމެން މި ތިބޭފުޅުންނަށް މި ކުލި ކޮންޓްރޯލް ކުރުމުގަ އެއްވެސް ހިސާބެއްގަ މަޝްވަރާ ކުރެވުނުތޯ؟ އަދި މި ކުލި ކުރިއަށް މިއޮތް ތާނގަވެސް އެ ރާއްޖޭގެ މި ބެންކުތައް މި ހުންނަނީ މުޅިން ވެސް ކޮމާޝަލް ބެންކުތައް މި ހުންނަނީ. ދެން ހައުސިން ފައިނޭންސް ކޮންމެސް ބެންކެއް އިނދޭ ކަންނޭ އެޗްޑީސީ. އޭގެ ބަދަލުގަ ގިނަ ފަރާތްތަކުން ލޯނު ހޯދުމަށް އަދި ކޮންސްޓްރަކްޝަނަށް ފަސޭހައަކަށް ބެންކް އޮފް މޯލްޑިވްސް މި ހިޔާރު ކުރަނީ. ކޮށްގެންދާއިރު ތިބޭފުޅުން ތި އިންނަ ރޭންޖް ތެރޭގަ ތި ގިނަވެގެން 15 އަހަރަށް ތި ދެނީ. ކުލި ކޮންޓްރޯލް ކުރުމަށް ތިބޭފުޅުންނަށް އެއްވެސް ކަމެއް ކުރެވިދާނެތޯ އަޅުގަނޑު ސުވާލަކީ. އަޅުގަނޑު މި ޕެޓިޝަނުގަ ބެންކް އޮފް މޯލްޑިވްސް ވާހަކަ އައިސް އަނެއްކަމުގަ ބެންކުން ދޭ ލޯނުތަކުގެ ސަބަބުން ކުލި ބޮޑުވާ ކަމަށް ހައުސް އޯނަރުން މި ބުނަނީ. ތިބޭފުޅުންނަށް އެއްވެސް ކުލި ކޮންޓްރޯލް ކުރުމަށް ހަމަ އެއްވެސް ކަމެއް ކުރެވިދާނެތޯ އަޅުގަނޑު ސުވާލެއް، އަޅުގަނޑު ސުވާލެއް. ޝުކުރިއްޔާ. ކުރިއަށް. މި އަޅުމެންނަށް އަނެއް މި ބެންކުގެ ކޮމަރސް އޯނަރސް އެ ދަންނަވަނީ އެބޭފުޅުންގެ ބޮރޯވިން ކޮސްޓުގެ ވާހަކަ ދެއްތޯ، ރިޕޭމަންޓް. ދެން އަޅުމެން އަނެއް މިދިޔަ އަހަރު ތެރޭގަ މި ގާތްގަނޑަކަށް މި 1% ވަރު ރެޑިއުސް ކުރިން އިނގޭތޯ އިންޓްރެސްޓް ރޭޓުގެ. ދެން އެކަމު އެ އަލަށް އަންނަ އެއްޗިއްސަށް އޭތި އެޕްލައި ވާނެ. ދެން ތި ކުލި ކޮންޓްރޯލް ކުރުމުގެ އެންގަލަކަށް އަޅުމެން ނުއެ އެހާ ބޮޑަކަށް އަދި ނުއެ ވިސްނަން. ދެން ބޮޑަށް އެކަލަ މިއަދު ދައުވަތު ވެސް ލިބުންއިރު ހައުސިން ލޯނާ ބެހޭ މައުލޫމާތު ދޭނެ ފަރާތަކަށް ދައުވަތު އައިސް އިނީމަ މާބޮޑަށް ތި އެންގަލަކުން އަނެއްހެން ވިސްނިފައެއް ވެސް ނެތް ހަމަ މިތަނަށް އައިރު. ބޮޑަށް ހަމަ އެއްކަލަ ހައުސިން ލޯންތަކުގެ ޓާމްސްތަކާ މިވަގުތު ދެން އެ ކުއްޔާ އަޅުވާފަ އަޅުމެން ދީފަ ހުރި ލޯންތަކުގެ މައުލޫމާތު ބޮޑަށް މިވަގުތު އަޅުމެން އަތުގަ ހުރީ. އާދެ، ޝުކުރިއްޔާ. އަޅުމެން މި ކޮމިޓީއަށް މިހާރު އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން އަޙްމަދު ވެސް އެބަ އިންނެވި ވަޑައިގެން. އަޅުން ފުރުސަތު އަރުވަން ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ޤާސިމް. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މުޤައްރިރު. މަރުޙަބާ ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ވަޑައިގެންނެވި ދެ ބޭފުޅުންނަށް ވެސް. ދެންމެ ބޭފުޅުން ތަޢާރަފް ދެމުން ވިދާޅުވެއްޖެ، ކޮވިޑާ ގުޅިގެން ވަރަށް ބޮޑެތި ލުއިތަކެއް ދެއްވި ވާހަކަ. ކޮބާތޯ އޭގެ ތަފްސީލެއް ފުރަތަމަ ދެއްވިދާނެތޯ އަޅުގަނޑު ދެން ހުރި ވާހަކައެއް ދިނުމުގެ ކުރިން. ޝުކުރިއްޔާ. މި އަނެއް މާޗް ނިމުނު ހިސާބުގަ އަޅުމެން މި މޮރަޓޯރިއަމްއެއް އިއުލާން ކުރިން އިނގޭތޯ. އަޅުމެންގެ ހަމަ ހުރިހާ ލޯންތަކެއް އެކްރޮސް ދަ ބޯޑް މި އިތުރު ހަމަ އެ ޝަރުތަކަށް، އަނެއް ޝަރުތަކީ އެ އޯވަޑިއު ވަކި ވަރަކަށްވުރެ އޯވަޑިއު ބޮޑު ނުވުން. ހަމަ އެ ޝަރުތައް އެ މީޓްވި ހުރިހާ ކަސްޓަމަރުންނަށް އަނެއް ހަމަ މޮރަޓޯރިއަމްއެއް ދިނިން. އެ މޮރަޓޯރިއަމް ޕީރިއަޑުގަ އެއްވެސް ފައިސާއެއް ބެންކަށް ދައްކަން، އެ އަނބުރާ ދައްކަން، އެ ރިޕޭމަންޓް ދައްކަން ނުޖެހޭ ގޮތަށް އެ ސެޕްޓެމްބަރުގެ ނިޔަލަށް. އެއަށްފަހު މި ސެޕްޓެމްބަރުން އޮކްޓޫބަރ، ސެޕްޓެމްބަރ، އޮކްޓޫބަރ، ނޮވެމްބަރ، އެ ތިން މަހަށް ވެސް ހަމަ އިތުރު މޮރަޓޯރިއަމް ދިނީ. ހަމަ ޓޯޓަލް 9 މަންތްސްގެ އަނެއް މި ރިޕޭމަންޓް ހޮލިޑޭ ހަމަ އެ ހުރިހާ ކަސްޓަމަރުންނަށް ވެސް އޮފާ ކުރިން. އެ ދެން ބޭނުން އެ އެޕްލައި ކޮށްގެން އެ ބޭނުންފުޅުވި ބޭފުޅުންނަށް އެކަމު އެ ފުރުސަތު. ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު މި 9 މަސް ތި ވިދާޅުވީ ލުއި ދެއްވި ވާހަކަ. ދެން މީގަ ހަމަ އިންޓްރެސްޓް އިންނާނެ ދެއްތޯ؟ ކިހިނެއްތޯ މި އިންޓްރެސްޓު ވެސް އެގޮތަށް އިންޓްރެސްޓު އަރާނެ ދެއްތޯ ހަމަ ކޮންމެ މަހަކު ވެސް އަރާ އިންޓްރެސްޓު؟ އެބަ ކިހިނެއްތޯ ޕޭމަންޓު ހެއްދެވީ؟ އިންޓްރެސްޓް އަރާނެ. ދެން ހަމަ އިންޓްރެސްޓް އެ މޮރަޓޯރިއަމް ނިމުނު ހިސާބުން ލޯނަށް ކެޕިޓަލައިޒް ވާނެ. ކެޕިޓަލައިޒް ވުމަށްފަހު ދެން ހަމަ އެ ލޯނުގެ ބާކީ މުއްދަތަށް އޭތި ބެހިގެން ދާނެ. ޝުކުރިއްޔާ. މި ދެން މައުޟޫން ކުޑަތަންކޮޅެއް ބޭރުން މި ދިޔައީ. އަސްލު މިތަނުގަ މި މައްސަލަޔަކީ މާލޭގެ ކުއްޔަށް ހިފައިގެން އުޅޭ ފަރާތްތަކުގެ ފްލެޓްތަކުގެ އަގުބޮޑުވެގެން ކުލި ކޮންޓްރޯލް ކުރުމަށް ކޮށްދިނުމަށް އެދި އިނގޭތޯ. އެބޭފުޅުން ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތަކަށް ކުރަމުންދާ ޝަކުވާއެއް މިތަނަށް ވެސް އައިސް މިއޮތީ މި ޕެޓިޝަން ކޮމިޓީއަށް. ދެން މި ބޭފުޅުން މައިގަނޑު ގޮތެއްގަ މި ވިދާޅުވަނީ، އަޅުގަނޑުމެން ދެން މި ގެދޮރު ބިނާކުރާ ފަރާތްތަކުން މި ލިބުނު މައުލޫމާތު މި ވިދާޅުވަނީ، ތިބޭފުޅުންގެ ލޯނު ބޮޑުކަމުންނޭ، އިނގޭތޯ؟ ލޯނުގެ އިންޓްރެސްޓް ބޮޑުކަމުންނޭ މި ކުލި ދަށް ނުކުރެވެނީ. ތިބޭފުޅުން އެއްވެސް ކަހަލަ މި ސްޓަޑީއެއް ހައްދާފަ ވޭތޯ ނޫނިއްޔާމު މި ހައުސިން ލޯނު ނޫނިއްޔާމު ރިއަލް އެސްޓޭޓް ލޯނު ނަންގަވައިގެން ތިއްބެވި ކިތައް ޕަސެންޓު ބޭފުޅުންނަށް އެ ލޯނު ރިޓާން ނުކުރެވިފަ އެބައޮތްތޯ ވެސް އަޅުގަނޑު ބޭނުން ބަލާލަން. އެނގެންޏާމު. ޝުކުރިއްޔާ. މައިކް ޖައްސާ. މިވަގުތު އަނެއް މި ލޯން ނުދެއްކިގެން ނޮން ޕަރފޯމިންގެ ގޮތުގަ ބެންކްގެ ބުކްސްގަ ވެފަ އިންނަނީ 2.8% އެ މުޅި 5 ބިލިއަންގެ ތެރެ. މިހާރު އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަނެއް ކޮން ސަބަބުތަކާ ހުރެތޯ މިހާރު ތި ވިދާޅުވިތާ ދެންމެ ދެއްތޯ؟ އެ ރިޕޭމަންޓުގެ ޑިފޯލްޓް ވެފަ ހުރި ވާހަކަ. މި ކޮން ސަބަބަކާ ހުރެތޯ މި އިންޓްރެސްޓު ދަށް ނުކުރެވިގެން މި އުޅެނީ؟ ނޫނިއްޔާމު ތިބޭފުޅުންގެ ބެންކް އޮފް މޯލްޑިވްސް ބޯޑުން އެއްވެސް ވަރަކަށް މިކަމާ ދޭތެރޭގަ މަޝްވަރާ ކުރެވެމުން ދޭތޯ؟ އެއީ އެނގިވަޑައިގަންނަވާނެ ހަމަ ދިވެހި ރައްޔިތުން އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ކަހަލަ ދެން މި ޕެޓިޝަން ހުށަހަޅައްވާ މި ތިބި ކަހަލަ މި އަބަދުވެސް އޮންނަ މައްސަލައެއް. ބެންކުގެ އިންޓްރެސްޓް ވަރަށް ބޮޑޭ، ހާއްސަކޮށް ގެދޮރު ބިނާކުރަން މި ލިބޭ ލޯނުގަ ވެސް މާ ބޮޑޭ، މާ ބޮޑޭ އެހެންނޫންތޯ؟ އެހެންވީމަ، މިކަމުގަ ތިބޭފުޅުން ތެރޭގަ ހުންނާނެތާއޭ ވާހަކަތަކެއް ދެކެވިފަ، ބޯޑުގަ ވެސް މަޝްވަރާ ކުރެވެމުން ދާނެތާއޭ. ދެން އެއްވެސް ކަހަލަ މަޝްވަރާއެއް ކުރެވިފައި އޮތްތޯ؟ ޝުކުރިއްޔާ. ދެން މިދިޔަ އަހަރު ތެރޭ އަޅުމެން އިންޓްރެސްޓް ލޯން، އިންޓްރެސްޓް ރޭޓް ދެން ފަހުން ރިވިއު ކުރީ. އޭރު ދެން އޭރު މި ގާތްގަނޑަކަށް 1% ވަރެއް އަޅުގަނޑު ހަނދާންވަނީ އެ ދަށްވެފަ އިންނާނީ ރޭޓްސް. ދެން އިންޓްރެސްޓް ރޭޓު ކަނޑައެޅެނީ މި އެކަލަ މާކެޓް ކޮންޑިޝަންސްއަށް ބަލާފަ އަޅުމެންގެ ކޮސްޓް އޮފް ފަންޑިންއާ އޯވަރޯލް މާކެޓުގެ ނޮން ޕަރފޯމިން ލޯންސް އުޅޭ ވަރާ އެ ރިސްކާ މިސާލަކަށް އެ ލޯނެއް ޑިފޯލްޓް ވާ ހާލަތްތަކުގަ ބެންކަށް އެ މޯގޭޖް ކޯލް ކުރުން ނޫނީ ވިއްކާލުން އޭގެ ޕޮސިބިލިޓީސް އެ ފަސޭހަ ވުމާ އެ ހުރިހާ ކަމަކަށް ބިނާކޮށްފަ އަޅުގަނޑުމެންގެ ބޭސް ރޭޓެއް މި އިންނަނީ އިނގޭތޯ. ލޯނުގެ ދެން ބޭސް ރޭޓަށް މާޖިންއެއް ލާފަ އެ މާޖިން މި އިންނަނީ އެ ލޯނަށް ދިނުން. މިސާލަކަށް މިވަގުތު ރުފިޔާ ބޭސް ރޭޓަކީ 10%. އެހެންވީމަ 10%އަށް އަޅުގަނޑުމެން މި އިތުރު 0.5% ލާފަ މި އިންނަނީ ހޯމް ކޮންސްޓްރަކްޝަން ލޯނަށް. ދެން އިތުރު 1% ލާފަ މި އިންނަނީ ރިއަލް އެސްޓޭޓް ލޯނަށް. އެކަހަލަ ގޮތަކަށް މި ރޭޓްސް ދެން މިވަގުތު އިތުރަކަށް އަޅުގަނޑުމެން މި ރޭޓްސް ރިވިއު ކުރުމުގެ އެއްވެސް ކަހަލަ ކަމެއް މިވަގުތަކު ނުހިނގާ އިނގޭތޯ. އަޅުން ފަހު ސުވާލު އިނގޭތޯ. ޝުކުރިއްޔާ. ފަހު ސުވާލު. ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެންނަށް ދެން މިކަމުގެ ތެރޭގަ މި މީސްމީހުންނަށް ބައެއް ފަރާތްތަކާ ބައްދަލުކޮށް ވާހަކަ ދައްކިޔާ ދެއްކާ ހަމަ ވިޔަފާރި ކުރާ ބޭފުޅުން ދެއްތޯ؟ ހުރިހާ ބޭފުޅުންނަކީ ވެސް. މި ބޭފުޅުން މި ވިދާޅުވަނީ މިހާރު މި މިހާ ބޮޑު އިންޓްރެސްޓެއް ވީމަ މިކަމުގަ މި ލޯނު ނަގާ ފަރާތްތައް މަދުވެސް ވާނެ ނޫންހޭ؟ ލޯ އިންޓްރެސްޓް ދަށްކުރި ވަރަކަށް ބެންކަށް ދާ ކަސްޓަމަރުން ގިނަވާނެ ނޫންހޭ؟ އެހެންވީމަ ތިބޭފުޅުންނަށް އެ އިންނަ ގެޕު ފިލް ކުރެވޭ ވަރަށް ކަސްޓަމަރުން ލިބޭނެ، އެހެންވީމަ ދަށްކުރެވޭނެ ބާ ނޫންހޭ؟ އެހެންވެގެން އަޅުގަނޑު ހަމަ މި ވާހަކަ ފާހަގަކޮށްލީ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ނިމުނީ އިނގޭތޯ މުގައްރިރު. މި ހަމަ އިތުރު އެއްޗެއް އެޑްކޮށްލަން އެއްކަލަ މި ސެކްޓަ އެކްސްޕޯޝަރ ވެސް ދެން ވަރަށް ހަމަ ކައިރިން އަޅުގަނޑުމެން ބަލާ އެއްޗެއް. ސެކްޓަ އެކްސްޕޯޝަރ މި ދެންނެވި ކޮންމެ ސެކްޓަރއަކަށް ބެންކުން އެ ލޯނު އެ ސެކްޓަރއަކަށް މާ ގިނައިން ދޫކުރޭ ކަމަށް ބެންކަށް އޭގެ ރިސްކެއް އިންނާނެތާ. ދެން ހައުސިން ސެކްޓަރއަށް އެ ތި ވިދާޅުވި އެއްކަލަ ބައިވަރު ލޯނުތަކެއް ދޫކުރުމުގެ ޕޮސިބިލިޓީސް އެކަހަލަ ވާހަކަތައް އެވެސް ހަމަ ވަރަށް ވިސްނަން ޖެހޭ. ހައުސިން ސެކްޓަރއަށް ގާތްގަނޑަކަށް ބެންކުގެ 32% ވަރު. ދެން މުޅި މާކެޓަށް ވިސްނާލައިފިއްޔާ އޯވަ 60%، 66% އަޅުގަނޑު ހަނދާންވަނީ. މިއުޅެނީ ބީއެމްއެލުން މި ކޮންޓްރިބިއުޓް ކުރަނީ މި މާކެޓްގެ 66%. މާކެޓަށް އަންނާނެ ކޮންމެ ލޮޅުމަކީ ބީއެމްއެލްއަށް އިން ލޯން ބުކަށް ވަރަށް ބޮޑު ލޮޅުމެއް އަންނާނެ ކަމެއް. އެހެން އޭގެ ވެސް އެއްކަލަ އެ ރިސްކް ފެކްޓަރެއް އިނދޭ. އިނގޭތޯ އަޅުގަނޑު އޭރު އޭތި އެޑްކޮށް ނުލެވުނީ ހަމަ ދަންނަވާލީ. ޝުކުރިއްޔާ. އަޅުގަނޑު މި އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ މުގައްރިރު. މި އަޅުގަނޑުމެން މި މާލޭގެ ކުލި ދެން ތިބޭފުޅުން ވެސް ތަޖުރިބާ ކުރާ ކަމެއް މި ދެން. އަދި ބިޒްނަސް، ވިޔަފާރި ކުރާ ފަރާތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މާލޭގެ ކުއްޔަށް މި އަންނަ ބަދަލުތަކާ މި ފްލަކްޗުއޭޝަންސްތައް ތިބޭފުޅުން ވަރަށް ރަނގަޅަށް ސްޓަޑީ ކުރައްވާނެ ކަމެއް. ތިބޭފުޅުން އަނެއްހެން ގަބޫލު ކުރޭތޯ މިހާރު ތިބޭފުޅުން މާކެޓަށް ދޫކޮށްފަ ހުރި ޕްރޮޑަކްޓްތަކާ، އޭގެ މި އިންޓްރެސްޓް ރޭޓްތަކާ، މި ހުރިހާ ކަމަކާ އަޅާ ބަލާއިރު، މާލޭގެ ކުލި މިހާރު މި އުޅެނީ އަސްލު ހަމަ ތިބޭފުޅުން ދޫކޮށްފަ ހުރި އެ ޕްރޮޑަކްޓްތަކަށް ބަލާ އިރުގަ ހުންނަން ޖެހޭނެ ނޫނީ ބެހެއްޓޭނެ ރޭންޖު ކަމަށް. ނޫނީ ތިބޭފުޅުން ގަބޫލު ކުރަންތޯ ތިބޭފުޅުން ތި ދޫކޮށްފަ ހުރި ލޯންތަކުގެ ކޮންޑިޝަންސްތަކަށް ބަލާފަ އަސްލުގަ މި ގެދޮރު އިމާރާތްކޮށްފަ އެތިބި ފަރާތްތަކަށް އެއަށްވުރެ މިހާރު މިހުރި ރޭންޖަށްވުރެ ކުލި ދަށްކުރުމުގެ އެއްވެސް ސްޕޭސެއް ޖާގައެއް އޮންނާނެ ބާވައޭ؟ އެ ފުރަތަމަ ސުވާލު. މި ލޯން އަމައުންޓް ބޮޑަށް މި ޑިޕެންޑް ވަނީ އެ ބޮރޯވާގެ ރިކުއަރމަންޓަށް. އިނގޭތޯ އެކި ފެންވަރުގަ ތަންތަން ހަދާ މީހުން މި އުޅެނީ. ދެއްތޯ؟ އެހެންމަ ވަރަށް އެއްކަލަ ސަބްޖެކްޓިވް އެއްޗަކަށް އަނެއްހެން ޖެނެރަލީ ތި ސުވާލަށް ޖަވާބު ދިނުން ވާނެ. ހަމަ އެކި ފެންވަރުގެ ހެދި އެކި ތަންތަން މިހުންނަ ކަމަށް މި ގެންގުޅެން މި ލޯނު ދޫކުރާ އިރު ހަމަ ބަލަން ކޮންމެސް ވަރަކަށް އެއްކަލަ މި މިނިމަމް މިވެނި ވަރެއްގެ ރެންޓެއް ލިބޭނެ ކަމަށް ހަމަ އެގޮތަށް ގެންގުޅެން. އެކަމަ އެވެސް މި އޭޒް އަ ރޫލް މިހެން އެ ކަމެއްކަ ގޮތެއް ނިންމަން ބެލޭނެ ކަހަލަ ފިގަރެއް ނޫން އެއީ. ރެންޓަށް މިހާރު އަލަށް ބިލްޑިން ހަދަމުންދާއިރު ހަމަ ގެންގުޅޭ މި މިންގަނޑުތަކެއް ހުރޭ. މިސާލަކަށް ތިން ރޫމްގެ ކުއްޔަކީ މިހާކަން ހާވަރު ކަމަށް ހަމަ އެއްކަލަ އިންޓަރނަލް މި ރެވެނިއު ކަލްކިއުލޭޝަންސް، އިންކަމް ކަލްކިއުލޭޝަންސް ބޭނުން ކުރާ ރޭޓްސް ހުރޭ. އެކަމް އެ ފުރަތަމަ އެޕާޓްމަންޓް ރެންޓަށް ދެވޭ ހިސާބުން ދެން އަޅުމެން ބަލަނީ އޭގެ އެކްޗުއަލް. ސޯ މިސާލަކަށް ތިން ރޫމްގެ ރެންޓަކީ 15,000 ކަމަށް ބަލައިގެން އަޅުމެން އެ ކަސްޓަމަރގެ ރިޕޭމަންޓް ކެޕޭސިޓީ ކަލްކިއުލޭޓް ކުރި ނަމަވެސް، ފުރަތަމަ ބުރި ހަދާފަ އެތަން ކުއްޔަށް ދެވޭ ހިސާބުން އެކްޗުއަލް މާކެޓް ރޭޓްސް މިސާލަކަށް އެ ހިސާބުން އެ ވެދާނެ 20 ހާހަށް ވެސް، 23 ހާހަށް ވެސް. އެއަށްފަހު ދެން އަޅުމެން ބަލަނީ އޭތި އިނގޭތޯ އެ އިންކަމްއަކަށް ބަލައިގެން އެ ރިޕޭމަންޓް ކެޕޭސިޓީ މި ކަލްކިއުލޭޓް ކުރެވެނީ. މި ދެން އަޅުން ދެން ސާފުކޮށްލަން ބޭނުން ތިބޭފުޅުން ހައުސިން ލޯންސް ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް އެބަ ބެންކްގެ ޓޯޓަލް ސޭލްސްގެ އެބަ ގެންގުޅޭ. ދެން ހައުސިން ލޯން ދޫކުރާ ތިބޭފުޅުން އެއްވެސް ވަރަކަށް މި ހުންނާނެތޯ ސަމާލުކަން ދީފަ ހައުސިންގެ ސެކްޓަރތައް ބައިވަރު ރޭންޖުތަކެއް ދެއްތޯ، ސޯޝަލް ހައުސިން، ލަގްޒަރީ ހައުސިން، މިޑް ރޭންޖް ހައުސިން. އެގޮތަށް ވަކިވަކި ރޭންޖުތަކަށް ލޯން ދޫކުރުމުގެ އެއްވެސް ވަރަކަށް ސަމާލުކަން ދެންތޯ ތިބޭފުޅުން އެއްވެސް ވަރަކަށް ސޯޝަލް ހައުސިން ލެވަލްއަށް ގެދޮރު އިމާރާތްކުރާ ފަރާތްތަކަށް މި ލޯން ލިބުމުގެ މަގު ފަހިވާނެ އެއްވެސް ކަހަލަ ކޮންޑިޝަންސްތަކެއް ހުރޭތޯ ބޭންކަށް ލޯން ދޫކުރާ ޓާމްސްތަކުގެ ތެރޭގަ؟ މި އަޅުމެން އަނެއް މި އެފޯޑަބަލް ހައުސިން ސްކީމްގަ ހަމަ އެ ބައިވެރިވެގެން އެއާ އެކީގަ ހަމަ އެ ކްރައިޓޭރިއާ މީޓްވާ ޕްރޮޖެކްޓަކުން އެ އިމާރާތެއް ފްލެޓެއް ގަންނަން ކަސްޓަމަރަކު އެ އެޕްރޯޗްކޮށް އެ މީޓްވާ ނަމަ ހަމަ އެ ލޯންތައް އެގޮތަށް ދޫކޮށްފަ ހުންނާނެ ގާތްގަނޑަކަށް. އިމާރާތް ކުރާ ފަރާތްތަކަށް އަޅުމެން ހަމަ އިންނާނެ މި އެ ދެ ވައްތަރެއް މި އުޅެނީ އިމާރާތް ކުރާ. އެކައްޗަކީ ކުއްޔަށް ދޭން ހަދާ އިމާރާތެއް، އަނެކައްޗަކީ އަމިއްލަ ބޯހިޔާވަހިކަމަށް ހަދާ އިމާރާތެއް. އެހެން އަމިއްލަ ބޯހިޔާވަހިކަމަށް ހަދާ އިމާރާތަކަށް އަޅުމެން މި ގެންގުޅެނީ އަޅުމެންގެ އަނެއް ހޯމް ކޮންސްޓްރަކްޝަން ލޯން. އިނގޭތޯ؟ ހޯމް ކޮންސްޓްރަކްޝަން ލޯންގެ އަނެއް މި އެ އިކުއިޓީއަކީ ވެސް 20% މިނިމަމް. ދެން އެ ރޭޓަކީ 10.5%. ދެން އެ 50% އިކުއިޓީ ލާކަމަށް ވަންޏާ 10% އެ އަޅުމެންގެ ބޭސް ރޭޓު. އެ ހޯމް ކޮންސްޓްރަކްޝަން. އެއީ އެކަލަ ކުލީގެ ކޮމްޕޮނެންޓެއް ނެތް. އަމިއްލަ ބޯހިޔާވަހިކަން އަމިއްލަ ކޮންސްޓްރަކްޝަން ދެން ބޮޑަށް ރަށްރަށުގަ ކަންނޭނގެ މިގޮތަށް އެކަލަ އަމިއްލައަށް މާލޭގަ ހަދާ ކޮންމެ ތަނެއްގަވެސް އިންނާނެ ކުލީގެ ކޮމްޕޮނެންޓެއް. ހަމަ މާލޭގަ ހަދާ ހަމަ ގިނަ ޕްރޮޖެކްޓްސްތައް ދާނީ ރިއަލް އެސްޓޭޓް ލޯން ޕްރޮޑަކްޓް. އޭގަ އިކުއިޓީ އަމިއްލައަށް ލާންޖެހޭ ބައިވެސް ބޮޑުވާނެ، 30% މިނިމަމް ލާންޖެހޭ. ދެން އެ އިންޓްރެސްޓް ރޭޓަކީ 11%. ހަމަ އެ ޑިފަރެންސް އެގޮތަށް އަޅުމެން ޑިފަރެންޝިއޭޓް ކޮށްފަ އިންނާނެ. އަމިއްލައަށް އުޅެން ތަނެއް ހަދަންޏާޔާ ކުއްޔަށް ދޭން ތަނެއް ހަދަންޏާ. ސޯޝަލް ހައުސިން އެކަހަލަ ޕްރޮޑަކްޓެއް މިވަގުތު ނެތް. މިދެންނެވި އެފޯޑަބަލް ސްކީމް އަނެއް ހުއްޓާލާފަ އިނީ މިދިޔަ އަހަރު އެންޑުގަ ކަންނޭނގެ އޮންނާނެ. މާނައަކީ ހައުސިން ފަންޑުގަ މި ސޯޝަލް ހައުސިންއަކަށް އެއްވެސް ކަހަލަ އެލޮކޭޝަނެއް ހަދާފައެއް ނޯންނާނެ. ހަމަ ފަސްޓް ކަމް ފަސްޓް ސާވް ކަހަލަ ގޮތަކަށް ހަމަ އަނެއް ވަކި ރޭންޖެއް ކޮން ކަހަލަ ހައުސިންއެއްތޯ ނުބަލާ ހަމަ ދޫކުރުމޭ އިންނަނީ އެކަހަލަ ގޮތަކަށް. ކޮންސްޓްރަކްޝަންގަ ޔެސް ދެއްތޯ؟ އެކަމު. އެފޯޑަބަލް ހައުސިން ސްކީމްގެ ދަށުން ދެއްތޯ އެއީ ތަންކޮޅެއް ކުރިން އެމްއެމްއޭގެ ދަށުގަ އިން ސްކީމެއް. އޭގެ ދަށުން ބެންކުން ވާނީ އޯވަރ 100 މިލިއަން ދޫކުރެވިފަ. އޭގެ އިންޓްރެސްޓް ރޭޓް ވަރަށް ކުޑަވާނެ. އެއީ 5%ގަ އިންނާނެ އެއްޗެއް. އެއީ އެކަމަކު މި ހުންނަ ޔުނިޓްސްތައް ޕަރޗޭސް ކުރާ. އިމާރާތް ކުރާކަށް ނޫން. ދެން ތަންކޮޅެއް ކުރިން އެމްއެމްއޭ ވާހަކަ ދެކެވިފަވީ އެ ސްކީމް އެ ކޮންސްޓްރަކްޝަންއަށް ފުޅާ ކުރަން. އެކަމް އަދި ނާދޭ. ދެން އޭގެ ދަށުން އަސްލު ޓާމްސްތައް ވަރަށް ލުއިކޮށް މި ހުންނަނީ 20 އިޔާސްއަށް 5 ޓު 6% އިންޓްރެސްޓް ރޭޓް، ދެން 20% އިކުއިޓީގެ ގޮތުގަ. ފަހު ސުވާލެއް ގޮތުން ހަމަ އަހާލަން ބޭނުންވަނީ، ދެން މިހާރު މާކެޓުގަ މި ކުލިތަކަށް މިއަންނަ ހަމަ ބަދަލުތައް ތިބޭފުޅުން ސްޓަޑީ ކުރާނެ. މިހާރުގެ މި ކުލިތައް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ކޮންމެސް ވަރަކަށް ހަމަ މި ފްލެޓްތަކުގެ ވާހަކަތަކާ އެއްކޮށް ދަށަށް އެބަދޭ. މިއަންނަ ބަދަލުތަކާ އެއްކޮށް ތިބޭފުޅުންގެ ވިޔަފާރިއަށް ކިހާވަރެއްގެ އަސަރެއް ކޮށްފާނެ ކަމަށް ލަފާ ކުރެވިފަ އެބައޮތްތޯ މިހާރު؟ އަޅުމެން އަނެއް ވަރަށް ކައިރިން ބަލަމުން މިދަނީ ހުރި މި ޑިސެމްބަރުގަ މި މޮރަޓޯރިއަމަށް ދިޔަ ލޯންތައް ވެސް ފުރަތަމަ ޕޭމަންޓް މި ގިނަ ލޯންތައް ދައްކަން ޖެހުނީ. ވަރަށް ކައިރިން ބަލަމުން މި އަންނަނީ އެ ކޮންކަހަލަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ތި ދަންނަވާހެން ފެނޭ ރެންޓަލްސް އެ ބައިވަރު ޔުނިޓްސްތައް ހުސްވި ހަމަ. އިނގޭތަ؟ ވަރަށް ބައިވަރު ޔުނިޓްސްތައް ހުސްވި، ވަރަށް ގިނަ މި ކަސްޓަމަރސްގެ ދެން އެ އަލުން ރެންޓަށް ދޭއިރު ހަމަ ބައެއް ފަރާތްތަކުން އެ ކުޑަ ރެންޓެއްގަ ދޫކުރަން ޖެހުނު. ހަމަ ބައެއް ބޭފުޅުންނަށް ހަމަ ޖެނެރަލީ ދަންނަވަން ދަތި، އަޅުމެންނަށް އެޕްރޯޗް ކުރި ކަސްޓަމަރސް ކުރާނެ ކޮންމެވެސް ދަތިވެގެންތާ ހަމަ ކުއްޔަށް އިމްޕެކްޓް އައި. އަދި އެކަމު ދެން އަޅުމެންނަކަށް މިހެން މިވަގުތު ތަންކޮޅެއް އާލީ ކަންނޭނގެ ވަކި އެ ކިހާ ވަރެއްގެ އިމްޕެކްޓެއްގެ ވާހަކަކަން މި އަންދާޒާ ކުރެވެނީ ދަންނަވަން މިވަގުތު އަދި ދަތި އެ އަހަރުގެ ހަމަ ފެށުންކޮޅު ވީމަ. ދެން ހަމަ އަދި ސުވާލު ކޮށްލަން ބޭނުން. މިހާރު ކޮވިޑާ ގުޅިގެން އިނގޭތޯ މި ހާއްސަ ގޮތެއްގަ ހައުސިން ލޯންގެ ޑިމާންޑަށް ކިހާ ވަރެއްގެ ބަދަލެއް އައިސްފިކަމަށް ތިބޭފުޅުން ފާހަގަކުރޭތޯ؟ މާނައަކީ އެ ވާނެ ހަމަ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް އަންނަ ބަދަލަކަށް ކަންނޭނގެ ބޮޑަށް ތިބޭފުޅުންގެ ޑިމާންޑަށް ހަމަ އަންނަ ބަދަލު ވެސް އަޅުގަނޑަށް ފޯކާސްޓް އަނެއް ބޭނުން ކުރެވިދާނެ ކަންނޭނގެ. ކިހާ ވަރެއްގެ މި ބަދަލެއް، ޑިމާންޑަށް ކިހާ ވަރެއްގެ ބަދަލެއް އަތުވެއްޖެތޯ މި ކޮވިޑާ ގުޅިގެން ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފަ އެބައޮތްތޯ؟ ހާއްސަ ގޮތެއްގަ މި ހައުސިން ކޮންސްޓްރަކްޝަން ސެކްޓަރ. އަޅުމެންނަށް އަނެއް ޓްރެންޑް ބޮޑަށް ފެންނާނެ، ޑިމާންޑް ޓްރެންޑް ފެންނާނެ އެޕްލިކޭޝަން އަންނަވަރު ދެއްތޯ. ހަމަ އެ މި ކޮވިޑާ ގުޅިގެން ހަމަ އަޅުމެންނަށް ހަމަ ފުދޭވަރެއްގެ މި ޑިކްލައިނެއް ފެނުނު މި ލޮކްޑައުން ޕީރިއަޑްގަ. އިނގޭތޯ؟ ދެން އެ ހުޅުވާލާފަ ޖޫންއާ ހިސާބުން ދެން ހަމަ އަޕްވަޑް ޓްރެންޑެއްގަ އިނީ. މާބޮޑު އަނެއްހެން ޑިކްލައިނެއް އިމްޕެކްޓެއް އައިސް އިން ކަމަކަށް ފާހަގައެއް ނުކުރެވޭ. ޝުކުރިއްޔާ. މި އަޅުން ރިޔާސަތުން އަޅުން ބޭނުން ސުވާލެއް ކޮށްލަން. މި ތިބޭފުޅުން އެބަ ވިދާޅުވޭ ހޯމް ކޮންސްޓްރަކްޝަންގެ ލޯންގެ ގޮތުގަ 10.5% ތިމަންނަމެން އެބަ ޕްރޮވައިޑް ކޮށްދެމޭ. އެހެންނަމަވެސް އިކުއިޓީގެ ގޮތުގަ 20% ބަހައްޓަން އެބަޖެހޭ. އިކުއިޓީ ތި މާނަ ކުރައްވަނީ؟ ނޯ، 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 20%. މިނިމަމް 20. އެހެންވީމަ މި އިކުއިޓީ ގޮތުގަ ތިބޭފުޅުން ބަލަންތޯ އެ ނަގާ ލޯނެއްގެ މި ހަމަ ލޯން ނަގާ ފަރާތް ބަހައްޓަން ޖެހެނީ ފައިސާތޯ ނުވަތަ އެއާ ރަހުނު ކުރެވޭތޯ އިކުއިޓީ ގޮތުގަ މުދަލެއް؟ އެ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. އިކުއިޓީއަކީ އަސްލު ބޮޑަށް އެ އަނެއް ހަމަ އެ ބޮރޯވަރގެ އިންވެސްޓްމަންޓެއް ލޯނަށް. އެހެންވީމަ ހަމަ ލޯން އެޕްރޫވް ކުރާއިރު އެ އެކައުންޓުގަ ފައިސާ ހުއްޓަސް ނޫނީ އެތަނަށް އިންވެސްޓް ކޮށްފަ އިނަސް އޭގެ އެއްވެސް ތަފާތެއް ނީންނާނެ އެޕްރޫވަލްއަކަށް. އެކަމަ އަޅުމެން ޔަގީން ކުރާ ކަމަކީ އިކުއިޓީ ގޮތުގައި ރެއިޒް ކުރާ 20%އަކީ އެ ބޮރޯވަރގެ އަމިއްލަ އިންކަމްތޯ. އޭގެ މާނައަކީ އަމިއްލަ ސޭވިންގްސް ނޫނީ އެހެން ގޮތަކުން އަމިއްލައަށް ހޯދި އިންކަމް ކަމަށް އަޅުމެންނަށް އެކައުންޓުން ވެރިފައި ކުރެވޭ އެއްޗެއް އަޅުމެން ކޮންސިޑަރ ކުރަނީ އިކުއިޓީ. އަދި މިސާލަކަށް އެތަނަކަށް އިންވެސްޓް ކޮށްފަ ހުއްޓަސް ޕްރޫވް ކޮށްދޭން ޖެހޭ ބޮރޯވަރސް ނުވަތަ ބޮރޯވަރސްގެ ފެމިލީ ރެއިޒް ކޮށްފައިން އިކުއިޓީއެއް ކަމަށް from their own income sources. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހިސާބުން ފުރުސަތު އަރުވަން އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން އަޙްމަދު. ޝުކުރިއްޔާ މުގައްރިރު، ޝުކުރިއްޔާ ބެންކް އޮފް މޯލްޑިވްސް ދެ ބޭފުޅުން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ބެންކް އޮފް މޯލްޑިވްސްގެ ފައިދާ އަހަރެއްގެ ކުއާޓާއެއްގަ ނޫސްތަކުން އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ. 900 މިލިއަން، 800 މިލިއަން ފައިދާ. އެ ހަމަ ހަގީގީ އަދަދުތޯއޭ؟ އަޅުމެން ބޮޑަށް ހައުސިން ލޯނާ ބެހޭ މައުލޫމާތަށް ދައުވަތެއް ލިބުނީމަ، ތި މައުލޫމާތު އަޅުމެން އަތަކު ނުވެއްނެ. ހަމަ ހައުސިން ލޯނާ ގުޅޭ މައުލޫމާތަށް ތައްޔާރު ވެލަން މިއަދު މިއައީ. ބޭފުޅުން ގަބޫލުކުރަންތޯ ގައުމެއްގެ އިގްތިސޯދުގެ އެންމެ ބޮޑު ބަޔަކީ ބޭންކު ކަމަށް؟ މިދެންނެވި އަޅުމެން ހަމަ މި ހައުސިން ލޯނާ ގުޅޭ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އަޅުގަނޑު މި ސުވާލު ދަންނަވަނީ ބެންކް އޮފް މޯލްޑިވްސް ވަޑައިގެން ތިބި ބޭފުޅުންނަށް. ގައުމެއްގެ އިގްތިސޯދު ވާހަކަޔަކީ ބިނާ ކުރާ ތަނަކީ ބެންކު ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ އަޅުގަނޑު އަނެއްހެން ހަމަ ދަތި. މި އަޅުގަނޑު ހަމަ މި އިއްޒަތްތެރި މެމްބަރުންނަށް ވެސް އަދި ވަޑައިގެން ތިބޭ ބޭފުޅުންނަށް ވެސް މައުލޫމާތުތަކާ ދަންނަވަން. އަޅުގަނޑު މިއަދުގެ މި މައުޟޫޢަކީ މި މާލޭގެ ކުލިތައް ބޮޑުވަމުންދާތީ، އެ ކުލިތަކާ ބެހޭ ގޮތުން ބައެއް ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން އެ ކުލި ބޮޑުވެގެން ދަނީ ބެންކުން ނަގާ ލޯނުތަކުގެ އިންޓްރެސްޓް ބޮޑުވެގެން ކަމަށް އެ ބޭފުޅުން ފާހަގަކޮށްފަވާތީ، އިއްޒަތްތެރި މެމްބަރުންގެ ހަމަ އެދުމުގެ މަތިން އެކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑު މިއަދުގެ މި ކޮމިޓީ ހާއްސަ ކުރެވިފަވަނީ. އެހެންވީމަ އެކަމަށް ތައްޔާރުވެވަޑައިގެން އެ ތިއްބެވި ބެންކުގެ ދެ ބޭފުޅުން ހާޒިރު. އެހެންވީމަ އެއަށް ފޯކަސް ކޮށްގެން ތިބޭފުޅުންގެ ސުވާލުތައް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި މުގައްރިރު، އަޅުގަނޑު ހަމަ މި ޕެޓިޝަނުގަ އޮތް އެއްޗަކާ ބެހޭ ގޮތުން އަޅުގަނޑު މި ސުވާލު ދަންނަވަނީ ބޭފުޅުންނަށް. އިތުރު ކަމަކަށް ނޫނޭ އަޅުގަނޑު މި ދަންނަވަނީ. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު މި ދަންނަވަނީ ރާއްޖޭގެ ބެންކް އޮފް މޯލްޑިވްސުން ގެދޮރު އަޅަން ދޫކުރޭ ލޯނުގެ އިންޓްރެސްޓު ހަމަ ބެންކު އުފެދުނީންސުރެން މި ވަރެއްގައި މި ހުންނަނީ. ކުރާ އިއުލާނަކާ، ނަގާ ލޯނަކާ، ގޮސް ލޯނު ލިބެންވީމަ ކުރާ މަސައްކަތަކާ ތަފާތެއް، އުނދަގުލެއް. އެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ބެންކަކީ ފައިދާއަށް ކުންފުންޏެއް ގޮތުގަ ފައިދާވާ ހިންގާ ކުންފުންޏެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަމޭ. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ މިތާނގަ އެންމެ މުއްސަނދި މީހާއަކަށް ނޫން ލޯނު ލިބެން ވާނީއަކީ. މިތާ ފަގީރު މީހާ އެ ލިބޭ ވަރަކުން އެ މީހާގެ އިންޓްރެސްޓުގެ ވާހަކައަކީ އެ މީހާ ގެދޮރު އެޅޭނެ ފަސޭހަ ގޮތެއް ހޯދަން އެބަޖެހޭ. އެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑަށްވެސް އިނގޭ 16 ލައްކަ، 20 ލައްކަ، 16 މިލިއަން، 20 މިލިއަން ރުފިޔާ ނަގާގެން މީހަކު ގެދޮރެއް އަޅާއިރުގަ އަދި އަޅުގަނޑުމެންނަކަށް އެ މީހާއަކަށްވެސް މަޖުބޫރެއް ނުކުރެވޭނެކަން އެ ކުލި ކުޑަ ކުރާކަށްވެސް. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީ ބެންކުގެ ނިޒާމު ތެރެއިން އެކަން ހަމަޖެހިއްޖެ ކަމަށް ވަންޏާ ނޫންހޭ މި ކުލި ކުޑަ ކުރެވޭނީ ރައްޔިތު މީހާޔަށް. ނުވަތަ އެ ގެދޮރު އަޅާ މީހާޔަށް. އެ ވިސްނުމެއް ނޯވޭ ބެންކެއްގެ. ބެންކުގަ މި ހުންނަނީ ބެންކުގެ ފައިދާއަށް އަހަރެއްގެ މައްޗަށް ވާހަކައަކީ ކުއާޓާއެއްގަ 1000 މިލިއަން، 2000 މިލިއަން ފައިދާވާ ގޮތަށޭ ބެންކު ހިންގަނީ. އެއީ އަޅުގަނޑު މި ކުރާ ސުވާލަކީ. މިއަށް ލުއި ލިބެންޏާމު ވާހަކައަކީ ދުނިޔޭގެ އެހެން ތަންތާން އިންޓްރެސްޓު ކުޑަކޮށްފަ ރައްޔިތު މީހާ އެފޯޑު ކުރެވޭ ވަރަކަށް ޕަސެންޓު ހަދާފައި ދޫކުރަނީ. މިތާނގަ 25% ގެދޮރު އަޅާ މީހާ ލޯނު ދެނީ ބެންކުން. ދެން ކިހިނެއްހޭ އެ ގެދޮރު އަޅާ މީހާޔަށް އަހަރު މަހަކު މައްޗަށް 2 ލައްކަ ރުފިޔާ ދައްކަން ޖެހޭ ތަނަކަށް އެ އެޕާޓްމެންޓެއް 25,000 ރުފިޔާ ނުދީއެއް ނުކުރެވޭނެއްނު. ދެން ބެންކަށް ދާނީ، ބެންކުން ދާނީ ކޯޓަށް. ދިޔާމަ ބިން ވެސް ދިޔައީ، އެ މީހާ ވެސް ދިޔައީ، ޖަލަށް އޮންނަން ޖެހޭނީ. އެއީ އަޅުގަނޑު މި ކުރާ ސުވާލެއް. މިއަށް ހައްލެއް ގެންނަން ބެންކުގެ ވާހަކަޔަކީ ދުނިޔެ ތަރައްގީވެގެން އަންނައިރު، ޓެކްނޮލޮޖީ އަންނައިރު، ދުނިޔޭގެ އެހެން ތަންތާ ބެންކު ހުންނައިރުގަވެސް ހަމަ މި ބެންކުން މިގޮތަށްހޭ މި އަމަލު ކުރަން މި ޖެހެނީ. އެއީ މި ކުރާ ސުވާލަކީ. މުޅި ގައިމު މިއޮއް މާލޭގަ ބިމެއް ވާހަކައަކީ މި ހުސްވެ ގޮސް 15 ބުރިއަށް 13 ބުރިއަށް އަރާގެން ދާއިރުގަ ހަމަ އެ 30 ޕަސެންޓުގަ ހޭ އެކަން ކުރަން ޖެހެނީ، 40 ޕަސެންޓުގަ ހޭ؟ އެއަށް ޖަވާބު ދެއްވަން. އަޅުގަނޑު ކުރިން ވެސް އެ ދެންނެވިން އަޅުމެން މި ލޯނަށް އެ އިންޓްރެސްޓް މި އެ ކަލްކިއުލޭޓް ކުރެވޭ ގޮތާ އަޅުމެންނަށް ހުރި ރިސްކުތަކާ މި އަޅުމެންގެ ލޯން މި ޕްރޮޑަކްޓްސްތައް ބައްޓަން ކުރެވިފައިވާ ގޮތާ އޭގެ ކެޓަގަރީތަކާ އިނގޭތޯ. މި އެ އަޅުމެން އަތުގަ މިއަދު ހުރި މައުލޫމާތަކީ އަޅުމެންނަށް މި އެ ހައުސިން ލޯނާ ގުޅޭ މައުލޫމާތު ހަމަ އެހެން ބޮޑަށް ހަމަ ވަރަށް ޓެކްނިކަލް އިންފޮމޭޝަން އެކަމަ އޭގަ ކަމަކާ ގުޅޭ ގޮތުން އެ ބޭންކުން ދެކޭ ގޮތް ކަހަލަ އެ ހަމަ މެނޭޖްމަންޓް ލެވެލްގަ ޑިސްކަސް ކުރެވިގެން ދެވޭނެ ޖަވާބެއް މިވަގުތު އަޅުގަނޑަށް އެ އެހެން އެއްޗެއް ދަންނަވަން ދަތި. އިނގޭތޯ؟ އެކަމަ ހައުސިން ލޯނުގެ މި ދަންނަވާ ޓެކްނިކަލް ސުވާލަކަށް އަޅުގަނޑަށް ޖަވާބު ދެވިދާނެ. މި ދަންނަވަނީ ތި ވިދާޅުވަނީ ހައުސިން ލޯނު ދޫކުރަނީ މިއަނި ރޭޓަކަށޭ މިއީ. އަޅުގަނޑު މި ދަންނަވަނީ މިއަށްވުރެން ކުޑަކޮށް ލުއިގޮތުގަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް އަދި އެހެން ބޯހިޔާވަހިކަން އެކަންޏެއް ނޫން. ރަށެއްގަ ހުންނަ ކުއްޖަކު ބަންނަނީ ލޯންޗެއް އަމިއްލައަށް. ބަނދެ ދެން އޭނަ އަތުގަ ނުހުންނަނީ މި އިންޖީނެއް އަޅާލާނެ ލާރިއެއް. ނެތީމަ އޭނަ މި ބޭނުންވަނީ ބެންކަށް ލޯނަކަށް ލާގެން އިންޖީނެއް ގަނެލަން. އެ އިންޖީނު ވާހަކައިގެ ގަނެލެވޭވަރު ވެސް މި ދެނީ އެހާ ބޮޑު އިންޓްރެސްޓުގެ. ގައުމެއްގެ އިގްތިސޯދު ބިނާކުރަން ލުއި ލޯނު ދީފަ އެމީހާ ރަންކުރީމަތާ ގައުމަށް ރެވެނިއު ވަދެފަ މިކަން. މީގެ އެއްވެސް ވިސްނުމެއް ބެންކުގެ އެބައޮތްތޯ؟ މި ސުވާލު މި ކުރަނީ މިތަނަށް ބެންކް އޮފް މޯލްޑިވްސްގެ ބޭފުޅުން ވަޑައިގެންފަ ތިބީމަ، މި ރައްޔިތުންގެ މަޖިލީހުގެ ކޮމިޓީއަކަށް ވެފަ، އަޅުގަނޑުމެންނަކީ ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބޭ މީހުންނަށް ވާތީވެ، އެމީހުން މިއަދު މި ވާހަކަ މިތާ ދެއްކިކަން، އެމީހުންގެ އެ ދެބޭފުޅުން މިއަދު ވާހަކައަކީ މިގޮތަށް ސުވާލު އެބަ ކުރޭ ރައްޔިތުންގެ މަޖިލީހު ކޮމިޓީން. އެހެންވީމަ މިއަށް އޮތް ގޮތެއް ހޯދަން މަސައްކަތް ކުރަން ވާހަކައަކީ ދަންނަވަން ވެގެން އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ. މިކަން ކުރަން ބޭނުމަކީ ކޮބާ؟ އެކަން ހައްލެއް ނުގެނެ، 30 ޕަސެންޓަށް ވުރެ ކުޑައެއް ނުކުރެވޭ. 25 ޕަސެންޓަށް ދަނީ. ހަމަ ދިރާގު އުފެދިގެން 27 ރުފިޔާއަށް މިނެޓަކަށް ދެއްކި ގޮތަށް ބެންކް އޮފް މޯލްޑިވްސް އަދިވެސް މިއަދު ހިންގަނީ. އެ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑު ރިޔާސަތުން ދަންނަވާލަން. އަޅުގަނޑުމެންނަށް މި ބެންކަކީ ތަފާތު އެތައް ކެޓަގަރީއަކަށް ކަންކަން ކުރާ ފަރާތެއް. އެހެންނޫންތޯ؟ ތި އެންމެ ބޭފުޅުން އެނގިލައްވާނެ ކްރެޑިޓް ޑިޕާޓްމަންޓަކާ އަދި އެހެނިހެން ބައިވަރު ޑިޕާޓްމަންޓްތަކެއް އެކުވެގެން އެބަވޭ. ބެންކުގަ ޑިޕާޓްމަންޓްތައް ވާހަކަ ދައްކަން މަޑުކޮށްލަ. އަޅުގަނޑު މި ދައްކަނިއްޔަކީ. އަޅުގަނޑު ވާހަކަ ދައްކަން މަޑުކޮށްލަ. އެއްގޮތަކަށް ވެސް މުގައްރިރު ތިހެން ވިދާޅު ބެންކުގަ ޑިޕާޓްމަންޓްތައް ނެތް ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ ދިވެހި ރައްޔިތުންނަށް ފަސޭހަކަމާއެކީގަ އަހަރެންގެ ބެންކު، ދިވެހިންގެ ބޭންކުގެ ވާހަކަޔަކީ ކަންކަން ރަނގަޅަށް ލުއިފަސޭހަކަމާއެކު ކުރާނެ ވިސްނުމެއް ބެންކުން ގެންގުޅުއްވަން ހިޔާލުފުޅު ކުރައްވަންތޯ އަޅުގަނޑު މި ސުވާލު ކުރަނީ. ނުވަތަ އެބައޮތްތޯ؟ ނެތިއްޔާ މިއަދު މިތާ މި ވާހަކަ ދެއްކީމަ އެ ދެބޭފުޅުން ގޮސް ދައްކާނެތާއޭ. އެއީ މި ދައްކާ ވާހަކަ. އަޅުގަނޑު ދަންނަވަން އޮތީ މީގަ މި އަޅުގަނޑުމެން މިއަދު މި ހުށަހެޅިފަވާ މައުޟޫއަށް ތައްޔާރުވެގެން ކަމަށް ބެންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން ވަޑައިގެންނެވި ބޭފުޅުން އެ ވިދާޅުވަނީ. އެހެންވީމަ މި އެ ކަމަށް ތައްޔާރު ނުވެ އަންނަ ސުވާލުތަކަށް އެބޭފުޅުން ވެސް ޖަވާބު ދޭން ދަތިވާނެ. އިއްޒަތްތެރި މެމްބަރަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިއަދުގެ ކަނޑައެޅިފައި މައުޟޫއަށް ހަމަ އިއްޒަތްތެރި މެމްބަރުންގެ ސުވާލުތައް ބައްޓަން ކުރެއްވުން. އަޅުގަނޑު ފަހު ސުވާލު ހަސަންއަށް އަރުވާނަން. އަޅުގަނޑު މި ސުވާލު ކުރީމަ ދެން އޮތް ގޮތަކަށް ސަފްތިސް ޖަވާބެއް ވެސް ނުލިބޭނެކަން އެނގިއްޖެއްނު މިހާރު. އެއަށް ރެޑީވެގެންނޭ ކުޑަކުރެވޭނެ ކަމަކަށް ވެސް އަނެއް ވިދާޅުވެވޭވަރު ބޭފުޅުންނެއް ނޫނޭ ވަޑައިގެންފަ ތިއްބެވިއްޔަކީ. ދެން މިކަން ކުރުމުގެ ބޭނުމެއް މިތާ އޮތް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންވީމަ އަޅުގަނޑު ތަނާޒުލްވާ ވާހަކަ ދަންނަވާނީ. ޝުކުރިއްޔާ. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތް މުގައްރިރު. އަޅުގަނޑު ދެންމެ އެބޭފުޅުން ވިދާޅުވި އެއްޗަކާ ގުޅިގެން މި ތިބޭފުޅުން ސޯޝަލް ހައުސިންގ، މި ތިބޭފުޅުންގެ ސްކީމެއް 20 އަހަރު ދުވަހަށް 5 ޕަސެންޓާ 6 ޕަސެންޓާ ދޭތެރޭގަ ދޫކުރެއްވި ކަމަށް ވިދާޅުވޭ. މިހާރު އެ ސްކީމް ވަނީ ހުއްޓިފަތޯ ނުވަތަ ކުރިއަށް ގެންދަވަން ގަސްތު ކުރައްވާތޯ؟ އެއީ އެއް ސުވާލު. ދެން އަނެއް ސުވާލަކީ، މިހާރު އަނެއް ތި ވިދާޅުވި މިސާލަކަށް ބައެއް ބޭފުޅުން މި ޕޭމެންޓް ދައްކަން އުނދަގޫވެގެން، ކުއްޔަށް އައި ބަދަލާ ގުޅިގެން އުނދަގޫވެގެން ތި ބޭފުޅުންނަށް ޝަކުވާ ހުށަހަޅަމުން އެބަދެޔޭ. ދެން މި ބޭފުޅުންނަށް އިތުރު އެރޭންޖްމަންޓެއް އެބައޮތްތޯ؟ ނުވަތަ ކިހިނެއްތޯ ތި ބޭފުޅުން ވިސްނުން ހުރީ ނުވަތަ ތި ބޭފުޅުން ޕޮލިސީ ގެންގުޅުއްވަނީ؟ ބެންކް އޮފް މޯލްޑިވްސް. ފުރަތަމަ ސުވާލުގަ މި އެފޯޑަބަލް ހައުސިން ސްކީމަކީ އެމްއެމްއޭގެ ގާނޫނެއްގެ ދަށުން އޭރު ބެންކުން ދޫކުރަމުން ދިޔަ ލޯންތަކެއް 5 ޕަސެންޓާ 6 ޕަސެންޓާ ދޭތެރޭގަ. އެ ސްކީމް މިހާރު ވަނީ އެމްއެމްއޭ މިވަގުތަށް ހުއްޓާލައިފަ. އެހެންމަ މިވަގުތަކު އިތުރަކަށް އެ ސްކީމްގެ ދަށަކުން ނެތް ލޯނެއް ނުއެއް ދެވޭ. އެކަމަކު މިވަގުތު ބެންކުގަ އެބަ އުޅޭ އެ ސްކީމްގެ ދަށުން 120 މިލިއަން، އެއީ 68 ލޯންސް. ދެން ދެވަނަ ސުވާލުގެ ދަށުން، މޮރިޓޯރިއަމް 9 މަސް ދެވިފަ ނިމުނީމަ، ދެން މިހާރު ޕޭމަންޓްތައް ވަނީ ފެށިފަ ޑިސެމްބަރ، ޖެނުއަރީ. ދެން އަޅުމެންނަށް އެބަ ފެނޭ އެއްބައި ލޯންސްތައް ދަތިވެ ތަން. އެހެން އަޅުމެން ހަމަ ކޮންމެ ބޭފުޅަކާސް ހަމަ ވަރަށް ގާތުން ވާހަކަ ދައްކަމުން ދެން އިތުރަށް ރީޝެޑިއުލް ކުރެވެމުން މި ދަނީ ދަތިވާ ބޭފުޅުންނަށް. އެހެންވީމަ އެގޮތުގެ މަތިން މިހާރުވެސް އަނެއް ލޯންސްތައް ވާނީ މޮރިޓޯރިއަމް ނިމުމަށް ފަހު ރީޝެޑިއުލް ވެސް ކުރެވިފަ. އަދި މިހާރު ދަތިވާ ބޭފުޅުންނަސް ވާހަކަ ދައްކަމުން އެ އޮޕްޝަން އޮފަރ ކުރަމުން މި ދެވެނީ. ދެން އަޅުމެން ހަމަ މި ވަރަށް ބަލަން އިނގޭތޯ މޮރޮޓޯރިއަމް އަޅުމެން ދިނީ މި ކޮވިޑް އިމްޕެކްޓެއް އައިތޯ، ކުލި ކުޑަވިތޯ، ޓެނަންޓުން ނިކުތްތޯ، މިކަހަލަ އެއްވެސް އެއްޗެއް ނުބަލަ. ދެން ޕްރެކްޓިކަލީ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެތީވެ ހަމަ އެކްރޮސް ދަ ބޯޑް އޯވަޑިއުއެއް މިވެނި ދުވަހަކަށް ވުރެ އިތުރު ނުވާ އެންމެންނަށް މޮރޮޓޯރިއަމް އަޅުމެން ދިނީ އިނގޭތޯ އޭރު. އެކަމް މިހާރު އަޅުމެން ބޮޑަށް ހަމަ ވަރަށް އެއްކަލަ ކޭސް ބައި ކޭސް އެޕްރޯޗެއް މި ގެންގުޅެނީ. އޭގެ ޖެނުއިނިޓީ އަޅުމެން އެންޝުއަރ ކުރަން ހަމަ އަސްލުވެސް ދަތިވެގެންތޯ މި ނިމުޅެނީ. ވަރަށް ގިނަ ކަންކަމެއް އެހާ ސްޓްރޭޓް ފޯވަޑެއް ނޫން. އެކަމު ހަމަ އެ ކޮންމެ ކޭސްއެއް ވަކިން ބެލިގެން ހަމަ އަސްލުވެސް މީނިއަށް އެބަ ދަތިވޭތޯ ބަލާފަ މި. ދެވަނަ ފުރުސަތު އިހަވަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޝިފާ. ޝުކުރިއްޔާ މުގައްރިރު. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި ބޮޑެތި ލޯނުތައް އަނެއްހެން ތިބޭފުޅުންނަށް އަނެއްހެން ބުނަންޏާ numerous debt is not an issue for you. އެހެންނަމަވެސް ހަމަ އަންޕެއިޑް ޑިއުސް އެއީ ބޮޑު އިޝޫއަކަށް ތިބޭފުޅުންނަށް ބޮޑު ކޮންސާނަކަށް ވާނެ އިނގޭތޯ. މި އަންޕެއިޑް ޑިއުސްއަށް ދާނީވެސް އަޅުގަނޑަށް ހީވާގޮތުން ވަރަށް ބޮޑަށް ފައިނޭންޝަލް މާކެޓަށް އެންނަ ބޮޑެތި ބަދަލުތަކަކާ ގުޅިގެން، އެ ލޯން ނަގާ ފަރާތްތަކަށް އިންކަމް ޖެނެރޭޓް ކުރެވޭނެ ބައިވަރު ދަތިތަކެއް ކުރިމަތިވެގެން، އެ ދަތިތައް އަންނަނީ ކިހާވަރަކަށް، ކިހާ މިންވަރަކަށް އެ މާކެޓް ތެރޭގެ ދަތިތަކާ ދިމާއަށް ދާނެ ފެކްޓަރތައް ތިބޭފުޅުން ހަމަގައިމުވެސް މޮނިޓަ ކުރާނެ. މި މާލެ، ހާއްސަކޮށް މާލެ ސަރަހައްދުގެ ކުލި އަދި ރިއަލް އެސްޓޭޓް ބިޒްނަސްއަކީ އެއީ ބެންކް އޮފް މޯލްޑިވްސްގެ ވެސް ވަރަށް ބޮޑު ޕާޓަކަށް ވާނެ. ތިބޭފުޅުންގެ ކަސްޓަމަރސް ވަރަށް ބޮޑަށް މި މާލެ ސަރަހައްދުގެ ރިއަލް އެސްޓޭޓް ބިޒްނަސްގަ މި އުޅެނީ. އަދި އެއީ ލޭންޑް ލޯޑެއް ކަމުގަ ވިޔަސް، އަމިއްލަ ގެ ހަދާގެން ކުއްޔަށް ދިނުން ވިޔަސް ނޫނީ ބިން ކުއްޔަށް ނަގާގެން އިމާރާތްކޮށްގެން ކުއްޔަށް ދިނަސް. އަޅުގަނޑު ހަމަ ކުރުގޮތަކަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ސާފުކޮށްލަން ބޭނުންވަނީ، ތިބޭފުޅުންގެ ތި އޮބްޒަވޭޝަންސްއާ މޮނިޓަރިންސްއާ ތި ހުރިހާ ކަމެއްގެ ތެރެއިން މިވަގުތު މިހާރު ތިބޭފުޅުންގެ ތިހުރި ޕްރޮޑަކްޓްތަކަށް ވުރެ ކަސްޓަމާ އެޓްރެކްޓިވް އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ވިޔަފާރިވެރިން އެޓްރެކްޓިވް، މާނަޔަކީ މިހާރަށް ވުރެ ލުއި ޓާމްސްތަކެއްގަ ލޯނު ދެވޭނެ. އަޅުގަނޑަށް ހަމަ ގަބޫލުކުރެވޭތޯ މާކެޓް މިދާ ގޮތުން މިހާރު ތިބޭފުޅުން ތި ގެންގުޅޭ ޕްރޮޑަކްޓްސްތަކަށް ވުރެ ލުއި ޕްރޮޑަކްޓްސްތަކެއް މާކެޓަށް ނެރިގެން ނޫނީ ދެން ދިވެހިރާއްޖޭގެ މި ސަރަހައްދުގެ ރިއަލް އެސްޓޭޓް ވިޔަފާރި ހިފެހެއްޓޭނެ ކަމާ މެދު މި ހަމަގައިމުވެސް އެ ވިޔަފާރި ގުޅޭ ފަރާތްތަކުން އެބަ ޝައްކު ކުރޭ. މި އިންވެސްޓަރުން ކޮންމެސް ވަރަކަށް ރިލަކްޓަންޓް ހަމަ މިވަގުތު އިނގޭތޯ. ސަރުކާރުން ކޮށްދޭނެ އެއްވެސް ކަމެއް އެބައޮތްތޯ ތިބޭފުޅުންނަށް މި އޮބްޒަވޭޝަންސްތަކުގެ ތެރެއިން ފާހަގަކުރެވިފަ މިހާރަށް ވުރެ ރަނގަޅު ޕްރޮޑަކްޓްތަކެއް ބާޒާރަށް ނެރެ؟ މި ޕްރޮޑަކްޓް ދެން ހަމަ އެ ކުރިންވެސް ދެންނެވިހެން އެޑިޝަނަލް ލެންޑިންގ އަޅުމެން ހަމަ ވަރަށް ކެއާފުލް ވާން ޖެހޭ ހައުސިން ސެކްޓަރގައި. އެއީ ސެކްޓަރ އެކްސްޕޯޝަރ މި ދަންނަވާހެން ގާތްގަނޑަކަށް އަޅުމެންގެ ލޯން ބުކްގެ ތިންބައިކުޅަ އެއްބައި މިއޮތީ މި ސެކްޓަރއަށް ދޫކުރެވިފަ. ދެން ޕްލަސް މުޅި މާކެޓުގެ މި ތިންބައިކުޅަ ދެބައިވަރު މިއޮތީ އަޅުމެން އަތުގަ. އެހެންވީމަ އެ ސެކްޓަރ ރިސްކް ވަރަށް ބޮޑު އިނގޭތޯ. އެހެންވީމަ އެ ކަލަ މި އަޅުމެން ވިސްނަން އެބަ ޖެހޭ ކަލަ ލުއިތަކެއް ދީގެން އިތުރު ލޯންތައް ދޭއިރު އެކަމަށް ވެސް އަޅުމެން ވިސްނަން އެބަ ޖެހޭ. ދެން މި ބޮޑަށް މި ހައުސިން ސެކްޓަރގަ ދެން އެ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވުނު އެފޯޑަބަލް ލޯންގެ އަޅުމެންނަށް ފާހަގަކުރެވުނު ކަމަކީ އެފޯޑަބަލް ލޯން ސްކީމެއް އޮވެމެ ވަރަށް މަދު މީހަކަށް މީތި މި ދެވުނީ. އެއީ ސަބަބަކީ އެ ރޭންޖަށް ފެތޭ އެޕާޓްމަންޓްސްތައް ނެތުން އަސްލު. އޭރު 2.2 މިލިއަންއަށްވުރެ އަގު ހެޔޮ ތަންތަނަށް މި އެފޯޑަބަލް ލޯން ސްކީމް ދެވުނީ އިނގޭތޯ. އެއީ އެހެން އެ ކެޓަގަރީއަށް އެއްކަމަކީ ހަމަ އެ އަގު ހެޔޮކޮށް ގަނެވޭނެ އެޕާޓްމަންޓްސް ދެއްތޯ އެ މާކެޓުގެ އެވޭލަބަލް ވުން. އެއީ އެއްކަންތައް. ދެން އެއީ ދެން މިވަގުތު އަޅުމެންނަށް އެއްކަމަކީ އަނެއް އަޅުމެންނަށް ދިމާވާ ދަތިތަކަކީ މިހާރު ލީގަލް ސައިޑުން، ލީގަލް ސައިޑަށް ދާއިރުވެސް އެބަހުރި ދަތިތަކެއް. މިހާރު މިސާލަކަށް މި އަނެއް އެގްޒާމްޕަލެއް ނަގާ ކަމަށް ވަންޏާމު ވަރަށް ސިމްޕަލް. މިހުންނަ މި ފްލެޓް ޕަރޗޭސް ކުރުމުގެ ކަންތައްތައް. އޭގެ ޓައިޓަލް ވެސް ވަރަށް ދަތިވޭ ޓްރާންސްފަރ ވާން. މި ބައްލަވައިގަންނަ ފަރާތަށް. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ތަންކޮޅެއް އަވަސް ގޮތެއް އިނދެދާނެތޯ. ދެން އަނެއްކަމަކީ ލީގަލް ސައިޑުން އެ އެއްބައި ކަސްޓަމަރސުންނަކީ އަޅުމެންނަށް ހަމަ ފެނޭ މީ ހަމަ ރެންޓަލް ލިބިފަ ބެންކަށް އެބަ ދެއްކޭ. އެކަމަކު ނުދައްކާ އުޅޭ ފަރާތްތައް، އެ ފަރާތްތަކަށް އަޅުމެންނަށް އެއްވެސް ގޮތެއް ނެތިގެން ހަމަ މި ދާން ޖެހެނީ ކޯޓް މަރުހަލާއަށް. ދާއިރު ކޯޓް ތެރެއިން ލަސްވޭ. ދެން ވާގޮތަކީ އަސްލު އަޅުމެން މި އަނެއް ޕްރޮވިޝަން އެއްޗެއް މި ހަދަން ޖެހެނީ އެމްއެމްއޭގެ ގާނޫނާ އެއްގޮތަށް. އެހެންވެއްޖާމުން އެއް އަހަރު ތެރޭގަ އަޅުމެން އެބަ ޖެހޭ އެ ލޯންތަކަށް 100% ޕްރޮވިޝަން ސެޓް އެސައިޑް ކުރަން. އެހެން އަސްލު ވާގޮތަކީ އެއީ ވަރަށް ބޮޑު ކޮސްޓެއް އަޅުމެންނަށް. އެހެންވީމަ އެ ހުރިހާ އެއްޗަކާ އެއްކޮށް އަސްލު މި އިންޓްރެސްޓް ރޭޓް އެއްޗެއް މި ސެޓް ވަނީ. އެހެންވީމަ ކޯޓް މަރުހަލާއާ ހިސާބުން ތަންކޮޅެއް އަޅުމެންނަށް ލުއި ގޮތަކަށް އަވަހަށް އެ މައްސަލަތައް ނިމޭނެ ކަހަލަ ގޮތެއް ވާނަމަ އަސްލު އަޅުގަނޑަށް ހީވަނީ އޯވަރޯލްކޮށް އަޅުމެންނަށް އިންޓްރެސްޓް ރޭޓް އެއްޗިއްސަށް އަނެކެތި ކުރެވޭނެ ކަމެއްހެން. އަޅުގަނޑު ބޮޑަށް އަންޑަސްޓޭންޑް ހަމަ ތިބޭފުޅުން ތި މިސާލަކަށް ލޯނެއް ޑިފޯލްޓްވީމަސް އެ ލީގަލް މަރުހަލާއެއް މި ނަގާ ކަންތައްތަކާ މި ހުރިހާ އެއްޗެއް ކޮންސިޑަރ ކޮށްފައި މި އިންޓްރެސްޓާ ހުރިހާ އެއްޗެއް މި ފިކްސް ކޮށްފަ. އެހެން އެ މަރުހަލާތައް މިހާރު މި އޮންނަ މުއްދަތަށް ވުރެ ކުރު ކުރެވިއްޖެއްޔާ ޕްރޮޑަކްޓަށް ވެސް ލުޔެއް ދެވިދާނެ ދެއްތޯ؟ އެ ކޮންސިޑަރ ކޮށް. އޯކޭ. ދެން އަޅުގަނޑު ހަމަ އިތުރު ސުވާލެއް ގޮތުން ހަމަ ގައިމުވެސް ތިބޭފުޅުންވެސް ވަރަށް މުހިންމު އެއްޗަކަށް ވާނެ ގަވަރމަންޓް ޕޮލިސީ ދެއްތޯ، ސަރުކާރުގެ ސިޔާސަތެއް. މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސަރުކާރުން ވަރަށް ބޮޑަށް ވިސްނުން އެބަހުރި މާލޭ ސަރަހައްދުގެ ކޮންޖެސްޓް މިވާވަރު ކުޑަކުރަން އަތޮޅު ތެރެއަށް މި ހަމަ ސިއްހީ ހިދުމަތްތަކާ، މަތީ ތައުލީމީ ހިދުމަތްތަކާ ލާމަރުކަޒީކޮށް އަތޮޅު ތެރޭގެ ރައްޔިތުން އަތޮޅު ތެރޭގަ ބޭތިއްބުމުގަ. ތިބޭފުޅުން މި ހައުސިންއަށް ދޫކުރާ ލޯނުގަ އަނެއްހެން ބުނެލަދެވިދާނެތޯ މިވަގުތު އަތޮޅު ތެރެއަށް ކިހާވަރެއްގެ ނިސްބަތެއް، ކިހާ ބޮޑު އަދަދެއް އެބަ އުޅޭތޯ ދޫކުރެވިފަ އަތޮޅު ތެރޭގެ ދުރު؟ އޯކޭ، ދެން ހަމަ އޭގެ އިތުރަށް ސާފުކޮށްލަން މި އަނެއް ބޭޑް ޑެޓްސް ގޮތުގަ ރައިޓް އޮފް ކުރަން ޖެހޭ ނިސްބަތް ހައުސިން ލޯނުގަ ކިހިނެއްތޯ އުޅެނީ؟ ހައުސިން ލޯންގަ ވެސް ފުދޭވަރަކަށް އެބަ އުޅޭ. ދެން މި ދޭތެރެއިން ވެސް ހަމަ އަޅުމެންނަށް ފާހަގަވީ ހަމަ ދެއްކޭ ފަރާތްތައް ވެސް އެބަ ހުއްޓޭ ނުދައްކާ. އެހެންވީމަ އަސްލު ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ދަތިވެގެން ގޮސް ދެން އަޅުމެން އިންނަ ރެގިއުލޭޝަނެއްގެ ތެރެއިން ރައިޓް އޮފް ކުރަން ޖެހެނީ. އެކަމް އޭގެސް އުޅޭ ފުދޭވަރެއްގެ ނިސްބަތެއް އަޅުމެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އިއްޒަތްތެރި މެމްބަރުންގެ އިތުރު ސުވާލެއް ނެތިއްޔާމު، ވަޑައިގެންނެވި ބޭފުޅުންނަށް ފަހު މި އަޅުމެން ކޮމިޓީ ނިންމާލާނީ. އެހެންމަ އަޅުން ރިޔާސަތުން، ބެންކް އޮފް މޯލްޑިވްސުން އަޅުމެންގެ މިއަދު މިތަނަށް މި ހުށަހެޅިފަ މިއޮތް ކުލި ކޮންޓްރޯލް ކުރުމާ ބެހޭގޮތުން ދެއްކެވި ވާހަކަފުޅަށް މި އަޅުގަނޑުގެ ފަރާތުން އަދި ކޮމިޓީގެ މެމްބަރުންގެ ފަރާތުން އަދި ސިފާށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ކޮމިޓީގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން އެދިލައްވާ އެބަ މި ދަތިފުޅު ނުވަންޏާ އަދި އިތުރު މައުލޫމާތުތައް ހޯދަން ބޭނުންވާތީ ތިޔަބޭފުޅުންގެ ޕާސަނަލް ނަންބަރު ހިއްސާކޮށްލެވިދާނެތޯ؟ އަޅުގަނޑު ދެބޭފުޅުން ވެސް، ދެބޭފުޅުން ވެސް ޖައްސާލަދެއްވުން އެދި. މި ބޭފުޅުން މަޑުކޮށްލާފަ. އިތުރު މި ކަމެއް ހިއްސާކޮށްލަން ބޭނުންފުޅިއްޔާ އަޅުގަނޑު އަދި ފުރުސަތު އަރުވަން ބެންކް އޮފް މޯލްޑިވްސްގެ ބޭފުޅުން. މި ހަމަ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން ހީކުރަން މި ތިބޭފުޅުންނަށް ދެން މި ކަމުގަ ދެން ކޮންމެސް ކަހަލަ ގޮތްތަކެއް ނިންމޭނެ ކަހަލަ މައުލޫމާތެއް ކުޑަނަމަވެސް އަޅުމެންނަށް ފޯރުކޮށްދެވިއްޖެ ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ދެބޭފުޅުންނަށް. ޝުކުރިއްޔާ. އަޅުމެން މިއަދު ކޮމިޓީގެ އެޖެންޑާގައި އެހެނިހެން ކަންތައް ގޮތުގައި އިތުރު ކަމެއް ނެތުމާއެއްކޮށް، މިއަދުގެ ބައްދަލުވުން ނިންމާލަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނިމުނީ. ޕެޓިޝަން ކޮމިޓީގެ ބައްދަލުވުން ނިމުނީ.